ইব্রাহিম আলাইহিস সালামরে আগ্নিত ফালাইছে। নাউজুবিল্লাহ, বড় করি কউক্কা। ও বা, আমরা হকলর বাবা ইব্রাহিম আলাইহিস সালাম, তানরে আগ্নিত ফালাইছে, জ্বালাইতো করি। আল্লায় কইলা, "দেখি তোর শক্তি বেশ না আমার শক্তি বেশ? তুই জ্বালা, আর আমি অউ জ্বালারে আমার মহব্বতর ডালা বানাইয়া দিমু।" দিছইন নি না দিছইন নি? با خلیلش نار را گلزار کرد. ইব্রাহিম আলাইহিস সালামরে আগ্নিত নিক্ষেপ করা অইলো। আর তাইন দেখা যায় আমরার দেশি ভাষায় গরিব পাওর উপরে ধনী পাও তুলিয়া খালি জিকির পড়িরা। আর তারা মনে কররা জ্বলিয়া চেং অইরা। ধুকা খাইছে না? শদ্দাদ, নাম হুনছইন? শদ্দাদর নাম হুনছইন? তাইনও কম আছলা না। তাইনও কম আছলা না। ধন, দৌলত, আওলাদ, বিবি, বাচ্চা, সম্পদ, লস্কর, সেনাবাহিনী, অস্ত্র, যন্ত্র, তৎকালীন সময়ের কুন্তার কুনু অভাব? তে দুনিয়ার হায়াতো তার কুন্তার অভাব আছিল নি? নাই। কিন্তু এক অভাব আছিল কিতা? কও, হকলে কও। অউ ইমান নাই অর্থ আল্লারে মানা নাই। অখান নায় নি? আল্লারে মানা নাই। শেষ পর্যন্ত হে আল্লারে মারার লাগিও রেডি অইছে। আমরার গাঁও দেশো কয়, হকলর লগে ইটাইটি, দারোগার লগে অলি। কিতা কওয়া? আপনার দামান যুদি বাড়িত আইন তে হালা হালি ইতায় গুফর দি গু দি উলি ফিলাইন যুদি, তে তাইন কুনু কোর্টো বিচার দেওয়ার সুরত আছে নি? নাই। কিন্তু থানার দারোগা সাব যুদি যাইন, আর কুটিমুটি ফাত্তরে যুদি ইটা মারি দেয়, তে লাড়ি মুবারক লাল অওয়ার সম্ভাবনা আছে না নাই? তাইন আল্লাও মারিলিতা। কুন জীবনে ধুকা খাইছে? দুনিয়ার জীবনে, হায়াতুদ দুনিয়া। কুন জীবনে ধুকা খাইছে? অউ যে মাল, দৌলত, লস্কর, অস্ত্র, যন্ত্র, এই সেই যা ইচ্ছা তা করতো পারছে, এর কারণে হে মনে করছে হামসে বড়া, ধুকা খাইছে। শেষ পর্যন্ত আল্লায় তানরে হুতাইলা ইরানর ক্ষেপণাস্ত্র দিয়া নি? হ্যাঁ, এক লেংড়া মশা দিয়া। বড় করি আল্লাহু আকবার কউক্কা। আল্লায় বুঝাইয়া দিলা, অত বড় ডাকাইতরে যুদি মারতে আমার বালা মশা লাগে না, কি জাত মশা? তে তুমি কুতুব আলী আর সোয়াব আলীরে হুতাইতে আমার কিতা লাগবো? বুঝাইতাম পারছি না নি কথা? দেখউক্কা নাক, কিন্তু তুড়া জাগা নাই। অনো আত দি দেখউক্কা, একারে চৈত মাইয়া গরমো দেখবায়, অনো আটা আছে, আটা। কিতা বা, বারোয়ালর মানষর নাই নি? আছে। আটা কিতা লাগি দিলা? এও তোর দুই লগুন যুদি হামাইতো, অনো গিয়া লাগি দিত। হায় রে, সুবহানাল্লাহ রে। আগে ফর the ফাঁকি মারতা না নি বা? মাতইন না। তিন ডাল থাকতো, মাজর অগু চুকা বাট্টি। অনো থাকতো উলু গাতা। উলুও গাতিতা তার খরে দি, যেলা আগবা যুদি লাড়াচাড়া করতো পারে। উলুয়ে ফালাইরা সুখে না দুঃখে? আর বাগাটাইয়া গালাবায় খালি ঘুরিরা। এই দেখরায় নি ফরিয়ে কি জাত নাচ দে। হিগে বুঝের কুন হালে নাচে। তাইন খালি ঘুরিরা, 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 ঘুরিয়াউ আঞ্জা করি দর্তা করি ডাকনা মেলিয়া গিয়া খালি হমুকা অইলার দিও ডাকনা আটাত লাগি গেল। শিকারিয়ে ফট করি গিয়াউ টান মারি খুলিয়া, বিসমিল্লাহি আল্লাহ। আরে, হর খাইলাম না জর খাইলাম। আইছলাম নাচ দেখাত, দেখতাম করি। খাওয়ারও লালচ বাড়ি গেল, এখন তো আমার কাম। আল্লায় কইন, অউ অখানর নাম দুনিয়া। দেখবায় ফড়িঙ্গে খালি লড়ের, গুগরায় খালি লড়ের, উলুয়ে খালি লড়ের। থাবড়া দিতে বুঝিয়া দিও, সুবহানাল্লাহ। যেইন বুঝবায়, এনর নাম মুমিন, আর যেইন বুঝতায় নায়, এনর নাম কাফির। কথা বুঝাইতে পারছি না? আরো ভাঙ্গিয়া দেই না, কইবা বুলে, "তে পরদেশি, ইতা কিতা কইয়া গেলা?" বুলে, "দুনিয়া তলব করলে বুলে কাফির অই যায় মানুষ।" মেসাব অকলর মাত তো মোবাইল আলা বেটায় কাটিয়া হখান বার করি দিলে। এখন ফাত এগু মারলে এগু মোবাইলো উঠে। মাতইন না কেনে? জুরে মারলায় না আস্তে মারলায়? দুস্ত অকল, বুজুর্গ অকল, ইনো আটা, আটকিবার এক জাগা, 2 নম্বরে মাঝখানো খাটা, খাটা বুঝইন নি? কত গেছা আছে, কেউরর ইলাও আছে, টান দিলে সুবার সুবা অইয়া আর, হ্যাঁ? ইতা আল্লায় কিতা লাগি দিলা? ওবায় কুনতা হামাইবা লাগি না আটকিবা লাগি? সুবহানাল্লাহ, বড় করি কউক্কা। সাদ্দাদর নাকেদি না নমরুদর নাকেদি হামাইলো কেগু? কও, কি জাত মশা? লেংড়া। মশা হামাইলো না কেউ হারাইলো? কও, কও। কে হারাইছে? কে হারাইছে? আল্লায় কইলা, "তুমি বেশি বাড়িও না, বাড়ি যাও যুদি, তে আমি তুমার নাকেদি মশা হারাইয়াও শেষ করতাম পারমু।" আব্রাহা বাদশা বয়তুল্লাহ শরীফ ভাঙ্গিল তো করি আইলো, আইছে না? 10টা হাত্তি, আর লগে আরো কয়েকশো অস্ত্র শস্ত্রে সজ্জিত সেনাবাহিনী। তার মন মন অউ গিয়াউ শেষ করিলিয়ার। শক্তি আছে, সৈন্য আছে, অস্ত্র আছে, সম্পদ আছে, দুনিয়ার আর কুনটার দরকার আছে? মাতইন না কেনে? কিতায় ধুকা খাইছে? হায়াতিত, বড় করি কও, দুনিয়ার জীবন নিয়া হে ধুকা খাইছে। আইছে ঘর ভাঙ্গাত। কত বউতে বাধা উধা দিছইন, আল্লার খিয়াল অইলো না, তুমরা খেছিও না, আমি খেছতাম। কও, বড় করি সুবহানাল্লাহ কও। হিতারে হে বেটায় মারিয়া ধরিয়া হে আগ বাড়ি গেছে। বয়তুল্লাহ শরীফ থাকি থুড়া দূরে এক জাগার নাম মুহাসসার। হাজি সাব অকলে গেলে আর কান্দা কাছা থাকি পাত্থর তুকাইয়া লইন। কিন্তু ই জাগাখান দৌড়িয়া খেছিয়া আটিয়া ফাঁস দেওয়া লাগে। ইয়ান গজবর জাগা। তার মন মন তো আত্তিদি যেমনে ধাক্কা মারমু, ইব্রাহিম আলাইহিস সালামর বানাইল ঘর, ইনো রডও নাই, সিমেন্টও নাই, কুন্তা নাই, ওড় ওড়াইয়া যাইবোগি ভাঙ্গিয়া। কিতা কও? আল্লায় তামশা দেখছইন। আরসালা আলাইহিম তায়রান। আল্লাহ রব্বুল আলামিনে বারিক বারিক পাখির এক ঝাঁক পাঠাইছইন। আবাবিল মানা ঝাঁক, আর তয়রান মানা পাখি। আমরার দেশো কইন ফাল, পাখির ফাল। এক একটা পাখির গেছে তিনটা এটম বোমা, ঠুটো একটার চঙ্গলো দুইটা। আর এটম বোমা ইকুন ছাগলির ভুসিমালর দোকানর মোটর লাখান অত বড়, কিন্তু পাওয়ার। বন্দাই পাওয়ার না খোদাই পাওয়ার? খোদাই পাওয়ার। মাউতর মাথাত ফালাইছইন, আর মাউতর পায়খানার রাস্তা বায় বারইয়া, আত্তির বড়েদি বারইয়া হবায় গেছে, আর আত্তি আর মাউতে এখানো আত্তিয়ে খাইলে যেলা কলার গাছ দলা অয়, অলা দলা অইগেছে। অউ যে বেহাল্লতর মরা মরল, কিতায় ধুকা খাইছে? দুনিয়ার জাক জমক, শান শওকত, মজা, অউ তো অতায় ধুকা খাইছে নি? কারুন নাম হুনছইন না নি আপনারা? মুসা আলাইহিস সালামর হুদ্দর চাচার ঘরো ভাই, কত বড় নবীর চাচার ঘরো ভাই। দেখিও, হে বেটা অত বড় মুল্লা, আলিম, মাদ্রাসাত পড়ায়, মসজিদো পড়ায়, আর তার চাচার ঘরো ভাইয়ে জুয়া খেলায়। মুসা আলাইহিস সালামর চাচার ঘরো ভাই যুদি কারুন অইতো পারে, তে আমার চাচার ঘরো ভাই ইগু হেমান অইতো পারে না নি? আমরার তো তুড়া পাইলেও মিয়া সাবর কাপড়ো দাগ বওয়াই দিলা। ইগুরে আল্লায় মাল দিতে দিতে চেগার করিলিছইন। সুবহানাল্লাহ, বড় করি বাবা। 70টা উটে তার আলমিরার চাবি বইয়া নিতা। ছাগলির বাজারো অতটা আলমিরা অইবো, অগুন বইয়া নিতা। এও লুয়ার চাবি না, চামড়ার চাবি। কত মাল। হে ইকদিন পাইয়া মনে করছে, অউ তো, আর কি লাগে? মাতইন না কেনে? আর কিতার দরকার? মুসা আলাইহিস সালামে কইলা, রে, ইগিনিন তোর নায়, তুইন বানাইছত না, তোরে একজনে দিছইন, তোরে একজনে কে দিছইন? আল্লায় দিছইন। অউ আল্লায় কইরা মাল বেশ অইলে জকাত দিতে। ইখান হুনিয়াও কইল, রে, মোল্লার চউখ পড়ি গেছে আমার মালেদি। বেটা আমেরিকা তনে আইছইন নায়, লন্ডন তনে আইছইন নায়, সৌদি আরব তনে আইছইন, উঠানো গিয়া যুদি দেখইন মাদ্রাসার মুহতামিম সাবে ডাকরা, বউয়ে কইবো, খুঁজ পাইলিছে। হাছা কইয়ার না মিছা কইয়ার? খুঁজ পাইলিছে। কারুনেও কইল, মুসা, তার চউখ পড়ি গেছে আমার মালেদি। এরে হুনো মুসা, আমি কি কষ্ট করি মাল জমাইছি আমি জানি। নাউজুবিল্লাহ কইতা না? আচ্ছা, আপনে আমি কষ্ট করি মাল জমাইতাম পারমু? হ্যাঁ, কষ্টখান করার তৌফিক কে দিল? আত দি ধরলায়, পাও দি আটিলায়, চাইরোখান যুদি কুকড়া করি থই দিত, তে কুনু ব্যাঙ পারলায় নি? তুমি কিতা কাম করলায়? কিয়ে ধুকা খাইছে? কও। দুনিয়ার নায়, দুনিয়ার জীবনে ধুকা খাইছে। জীবন পাইতো না তে ধুকা খাইলো নে নি? জীবন পাইছে এর লাগি ধুকা খাইছে। আর ই দুনিয়া ইখান আল্লায় আমরার বানাইছইন পরীক্ষার হল। বুঝাইতাম পারছি না? ধুকা খাইবার মতো কততা আছে। পিয়াজর দাম কত ভাই এবলা? ছাগলিত। আমি আরো এখানো জিকাইছিলাম, কইছে 110। চাইর ছয়টা পিয়াজ যুদি কিছু ভিতর ফসা দিলেই তো পারে, তে 200-300 গ্রাম যাইব না নি? এমনে 80-90 টেকা দাম অইলে 200-300 গ্রামর তো বাক্কা দাম। ইলা যুদি কয়েক কেজিত মারি দেয়, লাভ নাই নি? মাতো না। অউ অগুরে লাভ মনে করার নাম জীবনর, কও, কও, বড় করি কও। জয়েদে আর আমরে মাইর লাগি গেছে। আমি গিয়া কইলাম, "আনামত দেও, তুমি 5000, তুমি 5000।" খাটাইন থইতাম, অমুক চাচার গেছে থই দেও। থইয়ার না নি? আনামত লইয়া দিওগুরে বন্দি করিয়া হেন চাচারে গিয়া কইলা, "এরে, কাইল বুধবার, পরু ছাগলির বাজার।" আচ্ছা, 2000 টেকা আমারে দিলে। মাতইন না কেনে? বৃহস্পতির মাঝে গেল, শুক্রবারে বিচারর তারিখ দিমু। মাতইন না? তারিখ দেওয়া অইলো 15 দিন বাদে, দুই শুক্রবার বাদে। বাদর শুক্রবার আইয়া আনলে আনামতদারর দাঁতো বেদনা ধরিলিবো এইন সিলেট। মাতইন না কেনে? অউ ধুকা খাইরা কিতার দায়? দুনিয়ার লালচে না নি? দুনিয়ার লালচে না নি? فلا تغرنكم الحياة الدنيا। রব্বুল আলামিনে আমরার মা বাপর চাইতে হাজার গুণ বেশি দয়াল অইয়া কইলা, "রে আমার বন্দা অকল, এই দুনিয়াত ধুকা খাওয়ার মতো বউত জিনিস আছে, তুমরা জীবনরে ধুকাত ফালাইও না।" বিয়া করছইন, বেটি বিএ পাস, দেখতে জুলেখা পাস। মাতইন না কেনে বা? মাত কথায়। কইতাম কিতা শব্দ দি আমি আর পাইয়ার না। এখন তানরে এমন বেড়া বেড়িছে রে, অউ অনো আছে হাসিনা পার্ক একটা, মাতো না কেনে? এবলা ইগু গেছে সৈফুর রহমান পার্ক, অউ বাজুত আছে হতা পার্ক। অউ হবাড়ির ভাইসাবে তান বউ লইয়া কত চক্কর চাক্কর দেইন, তুমিও তো মেড়া অইলা কিতা লাগি? আও। আই গিয়া চক্কর উক্কর দিয়া, ভালোবাসা কিতারে কইন অউ তারে। দুনিয়াত ধুকা খাওয়ার আরক বস্তু অইলো আওরত। মাতো রে বা, আরক বস্তু কিতা? আওরত। এখন দেখিও, কেউর নাও গাড়িত, রাস্তাত, খালি আল্লায় হেফাজত করিয়া আবো রাখছইন মসজিদখান। ইনো বেটিন নাই। আর এমন কুনু জাগা আছে নি যেনো বেটিন নাই? মাতো না কেনে বা? যেনো বেটিন নাই, ইলা কুনু জাগা আছে নি? ইগুন কিতা আর রাখালি নাই, তার রাখাল কিছু আছে? তে বুঝা গেল রাখাল ঘুমো। রাখাল ঘুমো না অইলে গরুয়ে ধান খায় না। রাখাল ঘুমো। অউ যে বেটিয়ে তানরে লইয়া পার্কো গেছে আর বিজলি দিছে, আরো এক ছয়গুয়ে মোবাইলো সেলফি তুলছইন, আর খালি তুকাইরা নম্বর, ইগু কার বউ? মাতো না কেনে? আর নাইলে সোনার চাক্কা অখান যে বার করছইন, হেইন ডুবাইতে ইট বইয়া আনছইন। চাক্কা বার করছে, ডাকাইতে লগ লইছে। মাতো না কেনে বা? খালি রামদার চুড়খাইর মাঝখানো যেমনে যাইতা গিয়াউ শাসিত ধরিলতো। ইটা ধরা অর নি না অর না? অউ যে বেটায় ধুকা খাইলো, সোনা খুয়াইলো, বউ খুয়াইলো, বেইজ্জত অইলো, কুন কারণে? বউ ইগু দুনিয়া নায় নি? দুনিয়ার স্বাদ নায় নি বউ লইয়া চক্কর দেওয়া? উদ্দ লগে উলায় বুড় দিছে। ইখান বুঝইন নি? উদে বুড় দি মাছ ধরে ফুকরিত। আর উলায় দেখলে, হাউগু তো আমার লাখান অত বড় দেখে, তে আমিও লামি। উদ লামিয়া গিয়া গফাত্তি হউল ধরিয়া লিয়া বোম মারি বাই গেছে। আর হেইন হেসে ফুটকুরা লাখান বাদর দি। ইংলিশ বেটা, ইংলিশ বেটি, বেইমান বেটা, বেইমান বেটি, কাফির বেটা, কাফির বেটি, খ্রিস্টান বেটা, খ্রিস্টান বেটি, ইহুদি বেটা, ইহুদি বেটি, হিন্দু বেটা, হিন্দু বেটি, তারার চক্কর দেখিয়া ইমানদারও হতার মক্করো পড়ি গেছে। তাইন ফাল লইছে। তে উদ যাইবো অইলে বিলাই, মাতো না, মরবা। আর কুনুখানো মরইন না, তে আল্লার গজবো ধরা খাইবায় না, খাইতা না। আল্লায় কইবা, "আমি তোরে আগে কইয়া দিছি, ফালা তাগুররান্নাকুমুল হায়াতুদ দুনিয়া।" দুনিয়ার জীবনে জানি তুমরারে ধুকা দেয় না, দুনিয়ার জীবন পাইয়া তুমরা ধুকাত পড়িও না। در این دنیا کسی یاری ندیدم، در این دنیا کسی یاری ندیدم، اگر دیدم وفاداری ندیدم. শাইরে বড় সুন্দর করি কইলা যে, ই দুনিয়ার জীবনে বউত বন্ধু পাইছি, কিন্তু আমার দুনিয়া আখেরাতর ফায়দা দেওরা বন্ধু আর। তুমি যুদি খরচ দেও, অউ মাজনরে তুমি 50,000, হেইন 1 লাখ খাতির। মাতো না কেনে বা? ফুড়ির বিয়া অইলে দাওয়াত, ফুয়ার বিয়া অইলে দাওয়াত, হউর বাড়িত তনে ইস্তারি আইলে দাওয়াত, দুইওজনে খাতির। আর যেদিন দেখলা এনর মইটা হুকাই গেছে, এন আর নাই কুন্তা, হি বেটা আর জিয়ারত করাত আইবো নি? মাতো না কেনে বা? আইবো নি জিয়ারতো লাগি? গেলেও খরচ খুঁজবো, আর এবলা নেতে আর দিতো পারতো না। আওলাদ ওলা। যে বউ লগে আপনে আমি 30 বরস, 40 বছর, 50 বরস কাটাইলাম, ও বাবা, তুমি চিন্তা করি দেখো, ঘরো 15 দিন, 1 মাস ঘর বৈঠি অইয়া পড়িয়া, তুমি পেশাব পায়খানা করিয়া দেখো, এক সপ্তা 10 দিন বেটি গায়ে গায়ে থাকবো, 15 দিনর দিন দেখবায় হরি গেছেগি বউত্তা। ঠিক নি না? না, ফুয়ার বউয়ে কইবো, "গো মাই, আমি কান্দাত গেলে গন্ধে বমি আই।" ফুয়ারে কইবো, "তুমি বেটি এগু রাখো আর নায় বেটা এগু রাখো।" মাতইন না কেনে? ফুয়ায় তার বউ বাঁচাইতো করি কইবো, "টেকা যাউকগি মাসো 6-7 হাজার, বেটা এগু রাখিলে।" বেটায় যুদি গতরো আত দেয় আর ফুয়ায় গতরো আত দেয়, রাইত আর দিন ব্যবধান নাই নি বা? আমার অউ পাও ভাঙ্গিলাম গত 2 বছর আগে, আটু ভাঙ্গি গেল। ই সময় আমার এক ফুয়া বিদেশ আছিল, খুব বাড়ি, বড় ফুয়া। আল্লায় তার হায়াতো বরকত দেউক। কত টানা যে টানছে, রাইত খালি বেদনা বেদনা অইলে খরচ ফিরাইতে কিছু কুকাইন না নি। ই সময় হে নয়া বিয়াও করছে। ও কই হারলো দেখো, হে আমার কান্দাত, "আব্বা, আপনার কিতা অইছে?" "না রে বা, আমি খরচ ফিরাইয়ার।" গুমরানিয়ে বুঝাইছে, মনে হয় পড়ি যাইরাম না কিতা। কদিন? 10 দিন, 15 দিন, 1 মাস, 2 মাস, 3 মাসর বাদে কইবো, "হে, আমি আমার বিদেশ যাইতাম গিয়া আর পারতাম না।" মাতো না বা? "আমি আমার বিদেশ যাইতাম গি পারতাম না, তানরে দেখতাম করি আমার লাইফ শেষ।" এখন তো দুনিয়া অইছে জানি লাইফ গড়ার দুনিয়া, খালি লাইফ গড়িরা, লাইফ ইন্স্যুরেন্সও কররা। লাইফ ইন্স্যুরেন্স ইগুন পাওয়া যায় কুন সময়? কও, কও, বড় করি কও, আরো জোরে কও। আরে এর চেয়ে বেআক্কল কে, যেগিয়ে মরার বাদে টেকা পাইয়া লাইফ গড়ে? তুমার কবরেদি হারাইলে লাভ অইবো নি? মরবা হাবি গুষ্টিয়ে মাইর করিয়া, তুমি যেগুন থইছো অগুন নিতা করি। মাতো না কেনে বা? ইতায় তো নিবা নিবা, মাঝে যেইনতেইন কিছু মুরব্বিয়ানা সুরব্বিয়ানা করবা, এইনতেইনও চাইবা অন্তত এক বাট নিতা। "হেই বেটা, তোর বড় ভাইয়ে নিতো গিয়াছিল 1.5 লাখ, আমি মাতিয়া তোরে হিগুরে 1 লাখ দেওয়াইছি, আমারে 10 হাজার দে।" কুকুরে আর বিলাইয়ে খাইবা। মাতো না? কুকুরে আর বিলাইয়ে। ও বেআক্কল, মরার বাদে তুমি লাইফ গড়িতায়, তুমার হুশ কই? অউ কিয়ত ধুকা খাইছে? কও? দুনিয়ার জীবনে, দুনিয়ার জীবনে। এতে বুঝা গেল, ধুকা খাইবার মতো বহু জিনিস আল্লায় ই দুনিয়াত দিয়া দিছইন। فلا تغرنكم الحياة الدنيا ولا يغرنكم بالله الغرور। আল্লায় কইন, এক তো অইলো দুনিয়ার আসবাবপত্র, ইতায় তুমারে আল্লাহ থাকি ফিরায়। আর 2 নম্বর অইলো শয়তানর চাকরি শেষ নি? কিতা বা মুরব্বি চাচা অকল, শয়তান রিটায়ার্ড অইগেছে নি? পেনশন পাইলিছে নি? না তার চাকরি বহাল? দুনিয়ার ধান্দাত তুমি পড়বায় তুমার হায়াত লইয়া, আর বাদ বাকি করে চাচা আছে, মাতো না? করে চাচায়, "দুরো মিয়া, পাল্লাত মারলায় তে কিতা অইলো, ঘুষ খাইলায় তে কিতা অইলো, ঠগিয়া আনলায় তে কিতা অইলো, শবে বরাত নাই নি?" মাতো না? শবে কদর নাই নি? হেই, ছাগলির ওয়াজ নাই নি? দিলাইস 20 হাজার, মূল্যায়নতে দোয়া করি তোর হাবি গুষ্টিরে বেহেস্তর কুনা লই দিবা। মাতইন না কেনে? কথা আইয়া হিগে দিব জুত করিয়া। ধুকা খাইলো দুনিয়ার জীবনে, ধুকা খাইলো। আর রসুলে আরো মায়া করি পথ হিকাইয়া দিয়া গেলা। এই সাবধান, الدنيا ملعونة, নাউজুবিল্লাহ পড়উক্কা। মালউন, আমরার দেশি ভাষায় কইন মালাউন। আমরার দেশি ভাষায় কিতা? আমার বড়দেশ বাজারো এগু আছিল, অউ ময়মনসিংহর হিন্দু। তো ইতা ডং ডাং করিয়া ফুরান অইগেছে, অনেক সময় একটায় গিয়া, "এই মালাউন" কইতা। হে কইতো, "দূর তো কিউন।" হে মালাউন কইতে মনে করতো ইন্দুয়ে যে মালা দেইন গলাত, এর লাগি তারে কিতা কইন। অউ আমরা তকি মাথাত দেই, অউ কইতো দূর তকিউন। আমরা তকিআলা আর হে মালাআলা। আসলে মালাউন শব্দর অর্থ কিতা? অভিশপ্ত। বড় করি কউক্কা, আরো বড় করি কউক্কা, অভিশপ্ত, টাটা ফালাইল। আল্লার রসুলে ফরমাইলা, "الدنيا ملعونة।" হে আমার উম্মতর দল, বিশেষ করি আমার পরবর্তী আনেওয়ালা উম্মতর দল, আমরা পরবর্তী নায় নি বা? হায় হায় রে, সাহাবায়ে কেরামে বেরিয়া লইয়া রসুলরে বইছইন, আর অউ সময় আখতা রসুল, "متى ألقى أحبابي؟" হায় রে হায়, হায় রে হায়, কুন দিন আমার বন্ধুর লগে দেখা অইবো? منتظر گشت نشستم سوی تو، منتظر گشت نشستم سوی تو، آمده بار نمایم روی تو। ও আমার সাহাবায়ে কেরাম রে, আমার বন্ধু অকলর লগে কুন দিন জানি আমার দেখা হবে। সাহাবায়ে কেরাম তাজ্জুব অইগেলা যে আমরা থাকি বড় বন্ধু আর কে? তারা কইলা, "ইয়া রাসূলুল্লাহ, আমরা আপনার বন্ধু নায় নি?" সুবহানাল্লাহ, বড় করি কউক্কা। রহমাতুল্লিল আলামিনে ফরমাইলা, "أنتم أصحابي", তুমিতাইন অইলায় আমার সঙ্গী অকল। তে আপনার বন্ধু কে? من آمن بي ولم يرني। আল্লাহু আকবার কও। যে আমার উপরে ঈমান আনলো অথচ আমারে দেখলো না। এরা কারা? বড় কম মানষে কইলা রে। যারা আমার উপরে ঈমান আনলো কিন্তু আমারে দেখলো না, এরাই আমার প্রকৃত বন্ধু। اے دوست پسینہ تیرے عنبر سے زیادہ، اے دوست پسینہ تیرے عنبر سے زیادہ، دامن کی ہوائیں تیرے صرصر سے زیادہ۔ ও নবী, তুমি তো এমন বন্ধু, তুমার ঘামো থাকি জন্নতি মিশকে আম্বরর ঘ্রাণ বারয়। অউ নবীয়ে মায়া করি কইরা, الدنيا ملعونة। আল্লার রসুল ছাড়া যারা দুনিয়ার করর ফরর ফখর বড়াই করে, এর লাগি দুনিয়া অইলো অভিশপ্ত। মনে হয় বুঝাইতাম পারছি না। আল্লার হুকুম মানে না, নবীর তরিকা মানে না, কিন্তু ধনে জনে দৌলতে স্বাস্থ্যে হকলতায় সব কিছু তার ঠিক আছে। আল্লা মানে না, আল্লার বিধান মানে না, রসুলর তরিকা মানে না। আল্লার রসুলে ফরমাইন, তুমার জন্য দুনিয়া একটা অভিশাপ। হাছা না মিছা? কও তে বা। আমার এক উস্তাদ শাইখুল হাদিস আল্লামা জওয়াদ হোসেন পারকুলি রহমতুল্লাহ আলাইহি, নারাফিন যারা পড়ছইন এরা চিনরা, সিলেটর বিখ্যাত শাইখুল হাদিস আছলা। নাও দৌড় আরম্ভ অইলো রাজাগঞ্জ, আর মাদ্রাসা তো পড়ছে নানি মেইন রাজাগঞ্জ, আওগাঁওয়ে বানাইলা নাও এখান। তাইন কইলা, যেতা গাঁওত নাও বানাইরা আর দৌড়াইরা, ইতা গাঁওর কেউ মরলে কুনু মেসাবে জনাজা পড়িও না। অর্ডার দিছে। আর যেদিন অর্ডার দিছইন, বাদর দিন নাও দৌড় অইছে, আর দৌড়ো গিয়া কিতা বেড়া লাগিয়া এগিয়া আরোগুরে বাট্টি অখানর নাম বইটা না ডাফি। ডাফি দি যেমনে ফাড় মারছে, ওবায় হামাইছে এক আদাত। আর এইন ধাক্কা খাইয়া পানিত পড়ছইন আর তুকাইয়াও পাইছইন না। নাও দৌড়ানি এগু শখ নায় নি বা? শখ মিটাইতা করি গেলা কানো? হায় রে, মাতইন না কেনে? শখ মিটাইতা করি গেলা কানো? জাহান্নামো। খাইছে নি ধুকা? তার লাগি এই দুনিয়া মলউন নি না মলউন নায়? অভিশপ্ত নি না অভিশপ্ত নায়? الدنيا ملعونة وملعون ما فيها। রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, এই দুনিয়া অইলো একটা অভিশপ্ত জাগা, দুনিয়ার মাঝে যততা আছে হকলতা অভিশপ্ত। কিলা? বেশ ধন পাইলে মানুষ দিনদারি টিকাইয়া রাখতো পারে নি? বেশিরভাগ মানষে পারে নি? বেশি ক্ষমতা অইলে পারে নি? তে হাসিনা বুয়াই রইলা না? ক্ষমতার পাওয়ার খুব বেশি আছিল না নি? ক্ষমতার পাওয়ার, নমরুদর ক্ষমতার পাওয়ার, সাদ্দাদর ক্ষমতার পাওয়ার বেশি, ফেরাউনর ক্ষমতার পাওয়ার বেশি। তান লাগি দুনিয়া মলউন, আর দুনিয়ার ভিতরে তাইন যেতা পাইছলা, অউতাও মলউন, সব অভিশপ্ত। ঠিক নি না ঠিক না? রসুলে অনো আগলাইছইন। এই তিনটা জিনিস দুনিয়ার বুকুত আছে, ই তিন জিনিস অভিশপ্ত নায়। বড় করি কউক্কা সুবহানাল্লাহ। আমার এক চাচার বাড়ির পিছেদি খাল একটা, যেহেতু বাড়ির খাল আর কি, পানি জমে। আগে আগে তো লেফটিন থাকতো না নি বা, অতা গুফাটে গাফাটো অতাত খুলা জাগা পায়। এগুলা তো যেনো খাইরা অনো আগিরা। আর ই গুফাটো শৌল, মাগুর, কই, হিঙ্গি, মাল পাইরা না নি ইতায়। আর খাইয়া খাইয়া একটা ওলাম টুকটা। কেউ মারে না, কেউ শরমে মারে না, আর কেউ গিন্নাইয়া মারে না। আরোগু আছিল আমার লাখান ছেছড়। ইগিয়ে গিয়া বান্দিয়া ইসাত লাগছে, আর মানষে খালি ফেরত ফেরত, খালি গুয়র মাগুর খাইছে, গুয়র চেং খাইছে। কুন্তা মাতছি না, তুমি তাইলে খাইও না, আমি আর খাই। হিসিয়া খলই ভরছে খালি অলা বানা বানা মাগুর দিয়া, কই দিয়া, শৌল দিয়া, অখন যেইন ইয়া খলই দেখো। গুটা মারছে। বাজারর 5000 টেকার মাছ, 10,000 টেকার মাছ, ইতা মাতিরা না নি? গুয়র খালো হে সাহস করি পড়িয়া, হে গুয়র বায় না চাইয়া মালর বায় চাইছে। মাতো না কেনে? তারে হি সময় হকলে লানত দিছইন, এখন কইরা গুট্টা মারছে রে। কারণ এমন কুনু মাছ আছে নি যে মাছে গু খায় না? মাতইন না কেনে? হকলটিন্তে খায়। বাজারো আপনে লইয়া যে নিরা, কুনান থাকি বেটায় আনছে, ইখান জিকাইয়া নিরায় নি? কিন্তু বাড়িত নিয়া তো চেতপেত বিরান অর আর টমেটো আর জৈন্তাপুরি মরিচ দি চিবাইয়া খাইরায়। কি মজা! রসুলে ফরমাইলা, "ই দুনিয়া অখান অলা অউ খালর লাখান।" সুবহানাল্লাহ কউক্কা। ইনো কাটাও আছে, চাড়ও আছে, গোছাও আছে, মাগুরও আছে, কইও আছে, হিঙ্গিও আছে। জুরে সুবহানাল্লাহ কউক্কা। যেইন ফাড় খাইবার, এইন ফাড়া মারবা। মাতইন না কেনে? আর যেইন কই মারবার, এইন মারবা। রহমতুল্লিল আলামিনে ফরমাইলা, তিনটা বস্তু আছে দুনিয়াত, এই তিনটা বস্তু অভিশপ্ত নায়, বরং এই তিন বস্তুর লগে যার জীবনর সম্পর্ক অইযিবো, হে আল্লার গেছে আসমানর চাইতে, জমিনর চাইতে, পাহাড়র চাইতে, চন্দ্রর চাইতে, সূর্যর চাইতে, ফিরিস্তার চাইতেও সম্মানী বনিযিবো। জিনিস কটা? বড় করি কউক্কা। ইল্লা যিকরুল্লাহ। বড় করি একবার তা আল্লাহু আকবার কউক্কা। আল্লার জিকির ইখান মানষে হায়াত দি, দুনিয়ার হায়াত দি করইন না মরিয়া করইন? বড় করি কও। আল্লার জিকির এই জমিনো হায়াত দি যুদি করতায় পারো, তে তুমি অভিশপ্ত নায়, তুমি নিয়ামত প্রাপ্ত। কিলা? অউ যে আপনারা সুবহানাল্লাহ কইছইন, কেউ কেউ কইছইন না নি বা? আর এক গুরু তো আমার লাখান হুফা লাগাইয়া বওয়াত। রহমতুল্লিল আলামিনে ফরমাইন, পরওয়ারদিগারে আলমে তান আরশর মধ্যে একটা কুঠি বানাইয়া রাখছইন নূর দিয়া। কুটির কাম অইলো, জমিন থাকি ইমানদারে যখন সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, অতা শব্দ অকল কয়, মুখ থাকি বারইতে সময় লাগে, সাত আসমান ওয়ার করিয়া এই কুটিত গিয়া ধাক্কা মারতে সময় লাগে না। কুটিত গিয়া ধাক্কা দেয়, তো কুটিয়ে কাঁপে, কুটিয়ে কাঁপে। মাবুদে বুঝরা না নি কিতা লাগি কাঁপে? হ্যাঁ? হেই, বন্ধ কর। জি না, পারছি না। সুবহানাল্লাহ কউক্কা। কি যার সাহস দেখায় নি, আল্লাহর অর্ডার ডুলাইলায়, অমান্য করে। হে অমান্য করে না, অমান্যতা হিকাইয়া দেওয়া অইছে। তে আল্লায় যে একটা হিকাইয়া দিবা, কোনো ইবাদত নাই নিবা। হ্যাঁ? যারা হজ করছইন, মুজদলিফাত গিয়া মুগরিব এশা এক লগে না দুই লগে? এক অক্তে নানি? হিনো নমাজ কাজা করলে সওয়াব। আর ছাগলি বাজার দে কাজা করো যুদি, 1,88,00,000 বছর খালি কাজা করার কারণে দুজখো জ্বলা লাগবো। হিনো কাজা করা এবাদত, ইনো কাজা করা লানত। অলা নায় নি? কোন কথা তো নিয়া আইছলাম? তিনটা জিনিস। এক নম্বর অইলো আল্লাহর জিকির। সুবহানাল্লাহ কার জিকির? আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ। খালি ইগুইন নায় আল্লাহর জিকির। আমরা দুইজনে দরবার লাগি গেছি। আপনে ইমানদার অইয়া থাকইন যুদি, তে আপনার দায়িত্ব অইলো ইনসাফর ভিতরে দুইজনর দরবারটারে কিতা করি দেওয়া? অউ মিটাইয়া দেওয়ার নাম, বড় করি কও, জিকির। বউ ঘর তনে বারই গেছে মাথাত কাপড় না দিয়া, কিতা মারাউনির ফুড়ি কইয়া গাইল না দিয়া, "এরে ভাই, হুনি যাও, কিলা বারইছো? মাথাত কাপড় দেও।" অউ যে কুদাম দি কইছি, ইগুর নাম কিতা? বড় করি কও। ছাগলি বাজারর ব্যবসায়ী, পিয়াজর দর বাড়ি গেছে, ফসা অগুইন তলে থইছো, হবায় তনে গুতা মারি দিতায় পারলাত। অউ সময় যুদি তুমার অন্তরো আয় বুলে, "আমি তো আল্লাহর এক বন্দারে ঠগিলাইয়ার রে বাবা, তুমার যেলা পারো বাছিয়া দেও।" অউ বেটায় বাছিয়া দেওয়ার বাদে মাফিয়া দিছো, অউ যে অন্তরো আল্লাহর ডর আইছিল, অউ ডর আওয়ার নাম। ওই জিকিরে গিয়া ধাক্কা মারে কুটিত। আল্লায় কইন, "তুই কাফ বন্ধ কর।" কয়, "জি না, আমি পারতাম নায়।" সুবহানাল্লাহ। তে হিকাইয়া দেওয়া। আমি পড়াত থাকতে আমার এক মিয়া সাবে সাফে আউয়ালো পড়িয়ার ই সময়। আর দেওবন্দি হুজুর তুড়ুগাঁও শেখ সাব রহমতুল্লাহ আলাইহি এ ঘটনা কইছলা যে এক বেটায় তার খাইয়া বাঁচবার কুনু পথ নাই গো, বেখামা, কুনু কামো যায় না, খাইতো কিলা? অউ বুদ্ধি করছে, বুদ্ধি করিয়া পাখি পালছে তিন জাত তিনটা। সুবহানাল্লাহ কও। একটা অইলো ময়না, ময়নায় মাতে না নি মানষর লাখান? একটা পালছে ময়না, আর একটা পালছে বুতুতুতু। বুতুতুতু বুঝইন নি? কি জানি আপনারা কিতা কইন? হুম হুম কইয়া যে গাছো ডাকে। পেঁচা নি? আচ্ছা, পেঁচাউ বালা। আর 3 নম্বর অইলো বগুড়া। বগুড়া। 1 নম্বর ময়না, 2 নম্বর পেঁচা, 3 নম্বর বগুড়া। ময়নারে হিকাইছে এক শব্দ, "একটা পয়সা দিয়া যা।" সুবহানাল্লাহ কও। আর বুতুতুতুরে হিকাইছে, "কইছতে দিব তো, কইছতে দিব তো।" আর বগুড়ারে হিকাইছে কুন্টা মারি কুটিত থোয়া। বগুড়ার গলাত কুটি এগু, আর আগে তা লেখা। কুনু মানুষ আটিয়া যাইতে ময়নায় খুঁজে, "একটা পয়সা দিয়া যা।" বুতুতুতুয়ে কয়, "কইছতে দিব তো।" এখন তুমি শরমো পড়ি গেলায় না নি? কইছতে তো দিব এমনে। দেও না তে তো বেমরুত অই গেলায় না নি? তে ই সময় তো 1 পয়সার জমানা, ইটা মারি দিলে, থইতায় কয়, "ও তালো থইলা।" খালি তালো থইলা আর বগুড়ায় কুন্টা মারি এনে। অতা করি করি হে তার চলি যায়। তে ই যে দুইওটায় মাতিলা, ইগু তারার মাত না হিকাইল মাত? তো অউ গুমুজে যে মাতের, কুটিয়ে যে মাতের, ইগু তার মাত না আল্লার হিকাইল মাত? আরে ভাই, বড় করি আল্লাহু আকবার কও। আল্লায় তার বন্দারে মাফ করি দিতো করি অখান হিকাইয়া দিছে। তুই কইস, আমি কাফ বন্ধ করতাম নায়। হে কয়, বন্ধ করতাম নায়। আল্লায় কইন, তে কিতা অইলে বন্ধ করবে? কিতা অইলে বন্ধ করবে? বুলে, হউ যেইন সুবহানাল্লাহ কইছইন, এনরে যুদি মাফ করি দিলাও, তে আমি বন্ধ। হে কইলো, তে আর, আল্লায় কইলা, তে আর আমি মাফ করি দিলাইছি, তুই বন্ধ অই যা। দেখউক্কা কি লাইন লাগাইল। তে ই যে দুনিয়াত গাঞ্জা, মদ, চুরি চামারি, ডাকাতি, জিনা, বদমাশি, রাহাজানি কততা আছে, এর মাঝে যে বেটা তুকাইয়া সুবহানাল্লাহ বার করছে, গুট্টা মারছে না মারছে না? এর লাগি আল্লার রসুলে ফরমাইলা, "ইল্লা যিকরুল্লাহ।" এই জমিনর মাঝে আল্লার নিয়ামত প্রাপ্ত, আল্লার রহমত প্রাপ্ত একটা জিনিস আছে, যার নাম আল্লার জিকির। বড় করি কউক্কা। 2 নম্বর, ওয়ামা ওয়ালা। আর যে জিনিসটা আল্লার জিক্রর লগে সম্পর্ক রাখে, সুবহানাল্লাহ কও না। ইগু কিলা বুঝাইতা? আল্লার জিক্রর লগে সম্পর্ক রাখে, যেমন মনে করইন, একটা যুবক ছেলে বিয়া যুদি না করতো, ইগে অইন্য জাগাত গিয়া গুনার কাম করতো, মাতইন না কেনে বা? কিন্তু যে সময় তার মনে টান দিছে, দৌড় মারি বাড়িত গেছেগি, কইলো, "আমি গুনার কামো যাইতাম নায়, আমার ঘরো বউ আছে।" এখন বউ লগে যখন স্বামীয়ে সহবাস করে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, আল্লায় খুশি অইয়া 80 দেইন। মা আয়েশা রাদিয়াল্লাহু তাআলা আনহায় জিকাইন, "ইয়া রাসূলুল্লাহ, আল্লায় আস্তা কেনে?" রহমতুল্লিল আলামিনে ফরমাইলা, "ও আয়েশা, ই বেটায় যুদি তার বৈধ বউ থইয়া অবৈধ কুনুবায় কাম করতো, তে কিতা অইলো অনে?" বুলে, "আল্লায় তো তান গজবর চউখ লাল করলা অনে।" লে, এখন তান কথা মতো যখন চলের, তে গজবর চউখ লাল করতা না খুশি অইতা? আর 80 দেওয়া ইগু কিওর আলামত? খুশির আলামত। ইনো জিনার বাজার খুলা আছে, হোটেল খুলা আছে, নর্তকী আছে, হকলতা আছে। ইতা থইয়া যখন হে তার বিবি লগে সহবাস করে, ই বিবি লগে সহবাস করা ইগু আল্লার জিকির। কারণ হকল মুসিবত থাকি বাঁচিয়া হে তার নির্ধারিত, আল্লার নির্ধারিত জাগা। অউ হে রহমতো পড়ছে। যুদি ইখান থইয়া অইন্যখানো যাইতো, তে লানতো পড়লো অনে। কথা বুঝাইতাম পারিয়ার নি? তে দেখা গেল তার বিয়া শাদির সম্পর্ক আছে আল্লার জিক্রর লগে। সুবহানাল্লাহ। এর বাদে রসুলে ফরমাইলা, "আও আলিমুন।" বড় করি কউক্কা কিতা? আলিম। কোরআন হাদিসর আমলদার। বড় করি কও। কি জাত আলিম? কও না, আমলদার আলিম। কি জাত আলিম? আরো বড় করি কও। বেদুরা আলিম নায়। যার ইলমে, আমলে, কথায়, বার্তায়, আখলাকে মিল আছে। রসুলে ফরমাইলা, "আও আলিমও অভিশপ্ত।" কও, বড় করি কও। তা অইলে রহমত প্রাপ্ত। অলা নায়নি? এরলাগি কোরআন শরীফর আরো আয়াতো আল্লায় ইশারা দি কই দিছইন, "ইন্নামা ইয়াখশাল্লাহা মিন ইবাদিহিল উলামা।" ও বিশ্বর মানব জাতি, তুমরা জানিয়া রাখো, কোরআন হাদিসর ইলিম যার মাঝে আছে, তুমরার চাইতে হেরার মাঝে আমি আল্লার ভয় বেশি আছে। তে যার মাঝে আল্লার ভয় আছে, তার কান্দা লইলে আমার মাঝেও কিতা আইবো? মাতইন না কেনে? আপনার ফুয়ারে যুদি দেখইন গাঞ্জাখুর ফুয়াইন অগুন্তর লগে চলের, তে অন্তরো ডর আইবো না নি বা? আল্লা রে, মনো কয় আমার আগে টান দিলাইছে। মাতইন না কেনে? জুয়াড়ি অগুইন্তর লগে যুদি গাঙ্গর চরো দেখইন, তে কইবা বাড়িত গিয়া, "এ বেটি, তোর ইগু গেছে জান্ডি মন্ডিত।" মাতো না কেনে? হারছে, সর্বনাশ। জুয়াড়ির লগে গেলে যুদি ইগু জুয়াড়ি বনার সম্ভাবনা থাকে, গাঞ্জুড়ির লগে গেলে যুদি ইগু গাঞ্জুড়ি বনার লগে থাকে, আল্লা ডরাওয়ার লগে গেলে আল্লা ডরানির আশা করা যায়। সুবহানাল্লাহ কও বড় করিয়া। আল্লা ডরানির আশা করা যায়। আর যার অন্তরো আল্লার ডর থাকে, মরতে সময় আল্লায় তারে জন্নত দেখাই দেখাইয়া মউত করইন। আল্লার জিকির লানত ওয়ালা নায় দুনিয়ার মাঝে, আলিম লানতওয়ালা নায়। আও মুতাআল্লিম, কইলা ই আলিম অকলর গেছে যেতা তালবা অকলে পড়িয়া দিন হিকইন, এরাও লানত প্রাপ্ত নায়, এরা রহমত প্রাপ্ত। কিলা রহমত প্রাপ্ত? রসুলে ফরমাইন, একজন তালিবে ইলিম যখন মাদ্রাসাত যায়, মাদ্রাসাত থাকি আয়, আল্লাহ রব্বুল আলামিনর নূরর তৈয়ারি রহমতর ফরিস্তায় অউ তালবে ইলিমর পাওর তলে তারা ডাকনা বিছাইয়া দেইন। না, ইখান মূল্যায়ন্তর পক্ষে পড়ছে, সুবহানাল্লাহ বড় করি কইও না। আমার কথা না, হাদিসর কথা। ডাকনা বিছাইয়া কেনে দেইন? লে বাবা রে, তোর মর্যাদা আল্লার গেছে বউত। অউ মর্যাদা আল্লাহ ফাড়া খান পড়উক। সুবহানাল্লাহ। আমরা যেলা মিটিং অইতো অমুক দলর, ফাতি নেতা, ফেতি নেতা যত আছইন, ছবি তুলা অর খালি তান মুখখানো দেখা যাইতো। মাতইন না কেনে? আর অলা মুখ দেখাই দেখাইয়া হেষে বউত চাচা বাজিছইন। আর বাজিরা। কথা অলা নায় নি? এখন ফিরিস্তা অকলে কইন, "বাবা, তুমার উপরে আল্লার রহমত পড়ে, তুমার পাওখান যুদি আমার গতরো লাগে, তে আমার উপরেও রহমত পড়বো।" আরেকটা হাদিসও আছে, আল্লার রসুলে ফরমাইন, "হাত্তাল হিতানু ফি জাওফিল মা।" ফুকরিত, আওরো, গাঙ্গো, সমুদ্রত যে মাছ আছে, অউ মাছেও মাদ্রাসার তালবা লাগি দোয়া করে। না ভাই, ইখান তো ইলা অইছে না, আরো জোরে কও। আমি প্রশ্ন করছি আমার হজরতে উস্তাদ জনাব ইসহাক সাব রহমতুল্লাহ আলাইহি, সিলেটর বিখ্যাত শাইখুল হাদিস আছলা, মিশকাত শরীফ আউয়াল পড়াইছইন। আমি কইলাম, "হুজুর, মাছে দোয়া করতো কেনে? মানষে মাছর লাগাল পাইলে তান কাম তাড়িলায়।" মাতইন না কেনে? মাছে দোয়া করতো কেনে? দূর আউয়া, বুঝছত না। মাছে অউ কারণে দোয়া করে যে ইলিম তলব করনেওয়ালা অকল যতদিন দুনিয়াত থাকবা, দুনিয়া ততদিন থাকবো। আর দুনিয়া যুদি থাকে, তে এক মাছ খাইলে খাইবা, কিন্তু তার নসল তো বাকি রইবো। তার লাভে দোয়া করে, তুমার খাওয়ার কারণে নায়। আরেক হাদিসও আছে, ফিফড়া তার গাতর ভিতরে থাকি থাকিয়াও ইলিম তলব করনেওয়ালার লাগি দোয়া করে। এ ফিফড়ায় কিতা লাগি দোয়া করে? বুলে, আল্লার কালামর ইলিম হিকনেওয়ালা, হিকানেওয়ালা যতদিন দুনিয়াত থাকবা, ততদিন দুনিয়া বিদ্যমান থাকবো। আর দুনিয়া যতদিন বিদ্যমান থাকবো, আমরা ফিফড়া জাতিও ততদিন দুনিয়াত থাকমু। এর লাগি আল্লায় কইলা, "ফালা তাগুররান্নাকুমুল হায়াতুদ দুনিয়া ওয়ালা ইয়াগুররান্নাকুম বিল্লাহিল গারুর।" আমার বন্দারে, তুমারে দুনিয়ার জীবনে, দুনিয়ার চাকচিক্য ইতায় জানি ধুকাত পড়িও না। আর 2 নম্বর অইলো, শয়তানে জানি তুমারে ধুকাত ফালায় না। নবীয়ে কইয়া দিলা, ধুকাত না পড়বার জিনিস অইলো তিনটা। 1 নম্বর অইলো আল্লার জিকির অইতো, 2 নম্বর অইলো আলিম অকলর লগে সম্পর্ক অইতো, 3 নম্বর অইলো দিন হিকনেওয়ালা অকলর লগে সম্পর্ক অইতো। ঠিক কইয়ার না অঠিক কইয়ার? আমার কথা না নবীর কথা? এই তিনটা কাম আমরার মাঝে থাকতো। এখন এখানো হিসাব করউক্কা, আমরা যতজন জিকির করনেওয়ালা আছি, সবচাইতে বেশি মানব জাতির মাঝে জিকির করনেওয়ালা উলামায়ে কেরাম নাই? নাই? উলামায়ে কেরাম কিলা? অউ যে বেটা, রাইত দিন 24 ঘন্টা দৌড় কিতা লাগি? কও। ঘরখান বনতো, এর অখান তারে, ও তালবাইন্তর চাউল নাই, এক দুই বস্তা চাউল দেও। তান লাগি খুজিরা? মাতো না কেনে বা? তে? না, না, মাদ্রাসা লাগিও নায়, তুমাতান লাগি। তুমাতান লাগি। কারণ তুমিতাইন যুদি মাদ্রাসা ইখানো টেকা দেও না, পয়সা দেও না, চাউল দেও না, পড়ার ব্যবস্থা দেও না, টাটা পড়লে তুমাতান উপরে পড়বো। কথা বুঝাইতাম পারছি না? এখন দেখা গেল, এইন যেটা কররা কার ওয়াস্তে? বড় করি কউক্কা। আর এন লগে সম্পর্ক থাকায় আপনে যেটা কররা কার ওয়াস্তে? তা অইলে দেখা গেল, জিকির করনেওয়ালা অকলর লগে সম্পর্ক থাকলে আমার মাঝেও জিকির আয়। কথা বুঝাইতাম পারছি না? এখন কিতা করতায়? জিকির করনেওয়ালা অকলর লগে আমরা থাকতাম নি না লগ ছাড়িতাম? না ইলা কইলে না, দিও আত তুলা মারি ইনশাআল্লাহ কও। নারায়ে তকবীর, নারায়ে তকবীর। আলহামদুলিল্লাহ, বারোয়ালর মানুষ একজন বন্দা উঠিও না বা। এখন উঠলে রহমত আইতো নায়, লানত আইবো। কথা হাছা নায় নি? গত বছর ওয়াজো আইয়া দেখি গেছি অউ ঘর পর্যন্ত, ই বছর দেখিয়ার মাশাআল্লাহ, হকলে কও মাশাআল্লাহ, এক ধাক্কায় বউত অইগেছে। চাইর তালা অইতো, হকলে কও ইনশাআল্লাহ। ইতা মাল আল্লার গেছে কম নি? কম নি? আচ্ছা, তুমাতান ঘর বানাও। ঘর বানাইলে তালবাইন্তে পড়িতা তো। মাতইন না কেনে? খাইয়া না আনা খাইয়া? বড় করি কও। খাইয়া না আনা খাইয়া? এক হাফিজ সাব, এক তালবে ইলিমর পেটো যুদি ভাত চাইট্টা দিতায় পারো, কিয়ামতর দিন তুমার নামায়ে আমলো গিয়া দেখবায়, হাজার হাজার লাখ লাখ তাহাজ্জুদ, খতমে কুরআন, খতমে বুখারী, খতমে ইউনুসর সওয়াব লেখা। গুছা করি কইবো রে বা আল্লাহ, তুমার ফিরিস্তা অকলর মাঝেও বেজাল। বুলে, কিতা? বুলে, আমি বিয়ানি বেলা ফেসকুন্দাবাড়ি গাঙ্গর সরো লামছি আর মুলাকুড় দিছি। এবলা ইতা কিতা? কুরআন শরীফ তো মোর বাপর গুতে আমি পড়ছি না। বুখারী শরীফ আমার 14 সিঁড়ির মাঝে কুনুগে দেখছে না। ইতা কিতা? যে তুই জানোস না নি? হউ যে ছাগলির মাদ্রাসাত হাফিজ সাবে পড়িছিল অমুক নাম, এর জাগির তোর ঘরো আছিল। আর ইগে খাইয়া কিয়ামত পর্যন্ত হাফিজর ফোনায় ফোনায় গেছে। বুঝাইতাম পারছি না নি? আর যত হাফিজ ই ধারাবাহিকতায় অইছইন, হকল হাফিজর তিলাওয়াতর সওয়াব তুমারে দেওয়া অইছে। তুমি চাউল এক বস্তা মাদ্রাসাত দিছলায়, আর 100 ছাত্রয় খাইছইন। ই 100য় যা এবাদত করছইন, ই শর বাদে যত হাজার এরার দ্বারা বনছইন, হি হাজারর দ্বারা যত লাখ বনছইন, সব এবাদতর গুড়িত তুমি। অউ যে বেটায় কইছিল বুলে, "তালা কে লাড়ো রে?" হ্যাঁ? এরলাগি আল্লায় দোয়া হিকাইয়া দিছইন, দোয়া করতায়, "ওয়াজআলনা লিল মুত্তাকিনা ইমামা।" পড়উক্কা, "ওয়াজআলনা লিল মুত্তাকিনা ইমামা।" ও আল্লাহ, আমি যুদি ফেসকুন্দা মাররাউ অই, তে কিয়ামতর দিন আমারে মুত্তাকি অকলর সর্দার বানাইও। এই সর্দার বনার ব্যবস্থা অইলো একটা। মোহতামিম সাবে, আমি আইতেও কইরা, মিয়া সাব, তালবাইন্তর খাইবার নাই, আর আগন মাস খেছা। মাতইন না কেনে? আমি আপনারার গেছে চাইয়ার, আল্লার জিকির হিসাবে 100 বস্তা চাউল আমরা দেই। রাজি নি? না করবা যাবে নাই? কও না ইনশাআল্লাহ। অউ অত মানষে এক বস্তা করি দিলেও 100 বস্তা অইযায়। তবুও আমি কইয়ার, হকলে পারতা নায়। এক 20 জন মুসলমান রেডি অইযাও বা, আর 5 বস্তা করি দিলাম। অউ যে অতায় খাইবা, ইকনিন জিক্রুল্লাহ। বড় করি কই, ইকনিনতর নাম কিতা? জিক্রুল্লাহ। আপনে আল্লারে ইয়াদ করি দিছইন, আর হেও আল্লার নামে খার। কিয়ামত পর্যন্ত আপনার আমলনামাত আল্লার নামর জিকির লেখা অইবো। পয়লা একটা আওয়াজ বারোয়ালর জমিন থাকি একজন ইমানদারে দেও চাই। আমার ঘরো তো লাগে মাসো 3 বস্তা, 4 বস্তা, তে আর 5 বস্তা মাদ্রাসাত দিলেই না। আল্লাহ, তুমার রহমতর উপরে আশা করিয়া আমি তুমার বন্দা অকলর গেছে চাইছি, যেতার পাওর ধুলা পাইবার লাগি ফিরিস্তায় ফর বিছাইয়া দেইন, এরারে খাওয়াইবার লাগি তুমি 100 বস্তা চাউলর ব্যবস্থা করি দেও। বড় করি কউক্কা আমিন। আর পয়লা 5 বস্তা যেইন দিবা, তুমার নবীরে যে ইসলামর পাঁচটা বুনিয়াদ দিয়া পাঠাইছলায়, পাঁচটার উপরে তানরে তান খানদানরে আমল করার তৌফিক দিও। আছো কুনু আশিকে রসুল? পাঁচটা চাউলর বস্তার আওয়াজ দিতায়, ই তো কয়েকশো মুসলমান, এর মাঝ থাকি 20 জন বারি গেলেউ তো আমার দাবি পুরা অইযায়। আল্লাহ, কোরআন শরীফো তুমি কইছো, "উযকুরুল্লাহা যিকরান কাসীরা", অসীম জিকির করো। কদিন তুমি করবায়? মরি যিবায় তো একদিন, কিন্তু ইনো দিলে কিয়ামত পর্যন্ত যখন জিকির চলবো, তে আপনার জিকির সীমিত অইলো না অসীম অইলো? আছো কুনু ভাগ্যবান, দৌলতমন্দ, 5 বস্তা চাউলর আওয়াজ দেও পয়লা, এর বাদে যুদি 19 জন বারইন, সমান সওয়াব আল্লায় আপনারে দান করবা। অউ দেখউক্কা, এক ভাইয়ে আত তুলা মারছে। ইশতিয়াক আজিম চৌধুরী, জনি মিয়া। মাশাআল্লাহ। ইশতিয়াক আজিম চৌধুরী, জনি মিয়া সাব, পয়লা নম্বর 5 বস্তা। জুয়ান অকল আছো নি রে? না তলা লামি গেছে? পারবায় নি আওয়াজ দিতায়? নারায়ে তকবীর। অইছে না, করবা দুখান হুনা গেছে না। করে দি চাইও চাই। নারায়ে তকবীর। দ্বীনে ইসলাম। জনাব জনি মিয়া চৌধুরী সাহেব, আল্লাহ কবুল করো, মঞ্জুর করো। আল্লাহ, যেতারে দেখলে রহমতর ফিরিস্তায় পাওর তলে ডাকনা বিছাই দেইন, অতার পেটো যেইন ভাত দিরা, কিয়ামত পর্যন্ত তান খানদানরে আল্লাহ তুমি ভাতর অভাবো ফালাইও না। ও পরওয়ারদিগার, জন্নতি রিজেক দিয়া তারার কইলজা ঠান্ডা করি দিও, কউক্কা আমিন। 2 নম্বর 5, অউ দেখউক্কা আরকজন, বরকত অইগেছে। এক যুবক ভাই। শাহিন আহমদ চৌধুরী। মারিলাইছে, চৌধুরী অইলেন থাকি। জনাব শাহিন আহমদ চৌধুরী সাব, এক যুবক ভাই, 2 নম্বর 5 ব্যাগ। নারায়ে তকবীর, দ্বীনে ইসলাম। আল্লাহ কবুল করো, মঞ্জুর করো। শাহিন আহমদ চৌধুরীর জোয়ানকিত বরকত দেও, বড় করি কউক্কা আমিন। আল্লাহ, যে সমস্ত জোয়ান অকলরে তুমার আরশর ছায়ার তলে হাশরর দিন জাগা দিবায়, অউ সমস্ত জোয়ান অকলর দলভুক্ত করি দেও। ও আল্লাহ, তানরে তান খানদানরে কিয়ামত পর্যন্ত ভাতর অভাব দি মারিও না। 3 নম্বর 5-ও কুন আল্লাহর বন্দা আছো? 12 আলোর মাটি তো খালি মাটি নায় রে বা, মালে ভরা। আল্লাহ, তুমি বেজুড় আর আমিও বেজুড় সংখ্যাত আটকি যাইতাম। তুমার হাবিবে ফরমাইছইন, বেজুড় পছন্দ করো। তুমি অন্তনে পছন্দ করি 3 নম্বর 5ওয়ালারে হাজির করি দেও। হকলে আমিন কউক্কা। আমরা হকলে কিয়ামতর দিন সাক্ষী দিতাম, এইন আল্লাহর পছন্দর বন্দা। হকলে কও আমিন। এখান আত তুলো চাই। 3 নম্বর 5 ব্যাগ। ও ভাই, মাল তো ফালাই দিবে, দৌলত ফালাইয়া দিবে। অউ যেগুইন দিরায়, অগুইন তুমার আল্লাহর ব্যাংকো ইন্স্যুরেন্স করিয়া রাখরায়। বাজারর সুপারি ব্যবসায়ী। বাজারর সুপারি ব্যবসায়ী ভাই রুবেল আহমদ। 3 নম্বর 5, বড় করি একবার আলহামদুলিল্লাহ কউক্কা। আর আপনারাও জিকির করনেওয়ালা অকলর লগে শরিক অউক্কা তকবীর দিয়া। নারায়ে তকবীর, নারায়ে তকবীর, দ্বীনে ইসলাম। আল্লাহ কবুল করো, মঞ্জুর করো। নাম কিতা কইছলা? ভাই রুবেল আহমদর কারবারো বরকত দেও, হায়াতো বরকত দেও, তনাইত বরকত দেও। তানরে তান খানদানরে আল্লাহ জন্নতর রিজেক দিয়া কইলজা ঠান্ডা করি দেও, কউক্কা আমিন। 4 নম্বর 5, এক বাটো যাও। আমরার নবীর খলিফা কয়জন? বড় করি কও না ভাই। আয় আল্লাহ, 4 নম্বরো তুমার যে বন্দায় 5 বস্তা চাউল দেওয়ার লাগি আত তুলা মারবা, রব্বুল আলামিন তুমার বন্দারে তুমার হাবিবর চাইর খলিফা লগে হাশর করিও। কউক্কা আমিন, কউক্কা। ও ভাই, অত বড় দোয়া। চাউল 5 বস্তা তো 5 মাসে দিলিবায়, গাত লাগতো নায়। আল্লার রসুলর চাইরো খলিফা লগে হাশর অইতো, অউ নিয়ত করিয়া একজন ইমানদারে 4 নম্বর 5ও আতখান তুলো চাই। ইয়া আল্লাহ, ইয়া আল্লাহ, কত বড় বড় মহাজন অকল, ব্যবসায়ী অকল, বিদেশি অকল, প্রবাসী অকল। 5 নম্বর, 4 নম্বর 5। আল্লাহ, আমি তুমার হবিবর খলিফার সংখ্যাতেই আটকিছি। আল্লাহ, আমারে ছুটাও। হকলে দিল তনে আমিন কউক্কা চাই। আর যেইন আত তুলা মারি ছুটাইবা, সকরাতে কবরে হাশরে ফুলসিরাতে যে ঘাটো তুমার বন্দা আটকইন, আল্লাহ, সদকার বরকতে তানরে তুমি ছুটাইয়া দিও, কউক্কা আমিন। আছো কুনু ভাই? 4 নম্বর 5ও আত দেখাওরা। আয়রে দল, রইবো দুনিয়াত। খাইবায়, লেফটিনো জমা থইবায়, আর ইগুইন আল্লার ব্যাংকো জমা অইবো। 4 নম্বর 5ওয়ালা কে? ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। আল্লাহ, তুমি দেখাই দেও, হকলে আমিন কও। আল্লাহ, 12 আল্লার মাটি এখানে হুদা মাটি নায় রে ভাই, ইনো মাল দিছো তুমি। আর আমি পাঁচটা চাউলর বস্তা লাগি আটকে যাইতাম নি, তুমার একজন আশিক বার করি দেও। আমিন। আবু বকর রাদিয়াল্লাহু আনহু তো ঘরর সব মাল নিয়া রসুলর গেছে দিলাইছইন, হযরত উমরে অর্ধেক নিয়া দিলাইছইন। আমরা তো কুন্তাও দিয়ার না, 5 বস্তা যেছায় দিতা পারবা। একজন আল্লার বন্দায় 4 নম্বর আওয়াজটা দেউক্কা, 5 নম্বর, 4 নম্বর 5 ব্যাগ। ইয়া আল্লাহ, ইয়া আল্লাহ। ই 12 আলোর বেটিন্তে বড়দেশি হুজুরর চিক হুনরা না নি? বাড়ি থাকি কইতা নায় নি রে, আমরার বাড়ির এইনু গেলা। ফুয়ায় তো মাশাআল্লাহ টেকা পয়সা দের, মাসে মাসে 1 বস্তা করি দিলেও তো 5 বস্তা দিলাইলাম অনে, নাম কইন না কেনে? আল্লাহ, তুমি একটা নাম কওয়াই দেও। আমিন। হকলে কও, আমিন কও। অউ 5 বস্তা যেইন দিবা, আমরা দিতাম পারতাম নায়, আমিন দিলে জানে কইলে আমরাও 5 বস্তার সওয়াবো শরিক। আল্লার ভান্ডারো অভাব নাই। আল্লাহ, আমরার 4 নম্বর 5 বস্তাওয়ালারে হাজির করি দেও। বড় করি আমিন কউক্কা। আছো আল্লার কুনু বন্দা 4 নম্বর 5ও আতখান উঠাইতায়? আর আমরা আল্লার দরবারো সওয়াল করমু, আল্লায় তুমারে তান নবীর চাইরো খলিফা লগে হাশর করতা। মাশাআল্লাহ। মাওলানা ফারুক আহমদ সাব, বুরহানপুর। বুরহানপুরর জনাব মাওলানা ফারুক আহমদ সাব, অউ দেখো মাওলানা বেটা বুঝিয়াউ কারবার করছে। 12,000 টেকার আগর ওয়াদা। 5 বস্তা, 4 নম্বর 5 বস্তা চাউল। তকবির দিবায় দিবা। শয়তান তকবিরর আওয়াজে পাগল অইয়া হয় ট্রাম্পর কান্দো গিয়া উঠিত, নায় নেতানিয়াহুর কান্দো উঠিত। অলা নায় নি? দেও চাই দেখি। নারায়ে তকবীর, নারায়ে তকবীর। আল্লাহ, আমরা যেলা কইছি তুমার দরবারো ভিক্ষা চাইয়ার, তুমার বন্দারে তুমার হবিবর চাইরো খলিফা লগে হাশর করি। আল্লাহ, কিয়ামত পর্যন্ত তান এই খানদানর মাঝে বড় বড় আলিম উলামা ওলি অকল পয়দা করি দিও। কয় বস্তা অইছে? আয় আল্লাহ, পাঁচ ভাগর এক ভাগ। আচ্ছা, আরো 15 জনে দুইটা করি দেও, তে 30 অউক, তো 50 অইবো। আল্লাহ, তুমি অউ 15 জনরে কবুল করো। আর পয়লা বি চিহ্নটা দেখাউক্কা একজন মর্দে মুজাহিদে। 2 বস্তা। আল্লাহ, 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 আল্লাহ। মাশাআল্লাহ, অউ ভাইসাব। ফারুক আহমদ সাব, চক। চকর জনাব ফারুক আহমদ সাব, পয়লা নম্বর 2 বস্তা। নারায়ে তাকবীর। আল্লাহ কবুল করো, মঞ্জুর করো। উমরে ফারুক রাদিয়াল্লাহু তাআলা আনহুর লগে হাশর করো। উমরে ফারুক রাদিয়াল্লাহু তাআলা আনহুর বংশর যেলা অলি আউলিয়া গৌস কুতুব আবদাল অকল দিছো, আল্লাহ তানরে অলা অলি আউলিয়া গৌস কুতুব আবদাল অকল দিও, আর এরার লগে তুমি হাশর করিও, কউক্কা আমিন। আমিন। 2 নম্বর 2। দেও ভাই, আমরা মলউন অতা লইয়া চলিয়ার, অউ জিকরুল্লাহ ইগু মলউন নায়। আল্লাহর ওয়াস্তে দান করো, ইটা আল্লাহর পক্ষ থাকিয়া রহমত প্রাপ্ত। 2 নম্বর 2 বস্তা। আয় আল্লাহ, আমার গুনার কারণে আমারে শর্মিন্দা করিও না। আমিন কউক্কা চাই। আমিন। 3 নম্বর 1 বস্তা কউক্কা। ও উঠছে এক হাত। জনাব আব্দুল মতিন, আব্দুল বাতিন, উত্তর কেলোগ্রাম। আব্দুল বাতিন সাব, উত্তর কেলোগ্রাম, 3 নম্বর 1 বস্তা। 12,000 টাকার ওয়াদা করছে। ও দেখো, 13,000ই, 12,000ই অতায় খালি দিরা, আর বাকি নারায়ে তাকবীর। আল্লাহু আকবার। যে করে দান, হে জানে দানর বিধান। 4 নম্বর 1 বস্তা। জনাব ইসলাম উদ্দিন, মৌলভী ইসলাম উদ্দিন। জনাব মৌলভী ইসলাম উদ্দিন সাব। উত্তর কিলোগ্রাম। উত্তর কিলোগ্রাম, 4 নম্বর 1 বস্তা। আলহামদুলিল্লাহ, কও না আলহামদুলিল্লাহ। 5 নম্বর বস্তা কার? 1 বস্তা তো এখানে যেছা হকির বেটিয়ে ইচ্ছা করে তে দিতে পারবো। 1 বস্তা চাউল। 4 নম্বর 1 বস্তা। মাওলানা আবিদুর রহমান সাহেব তান আগর লেখাইলে 1 বস্তা টেকা দিলাইছে। দিলাইছে। মাওলানা আজিজুর রহমান সাব আগে করে মিলাইছইন, আগর লেখাইল 1 বস্তার দাম দিলাইছইন। আল্লাহ তুমি কবুল করো, আমিন কও। ইলম আমলো বরকত দেও, আওলাদরে নেক বানাও, ওলি আউলিয়া বানাও। 5 নম্বর বস্তা, মাত্র 1 বস্তা। অউ দেখউক্কা যে লম্বা হাত এক জোয়ান ভাইয়ে তুলছইন। মাশাআল্লাহ। নাম কিতা? দোয়াই আল্লাহ। ভাই হুসাইন আহমদ, মদনী সাবর নামে নাম। সুবহানাল্লাহ, বড় করি কউক্কা। আল্লাহ তার জোয়ানকিত বরকত দেও, জোয়ানকি বয়সো অলি বানাই দেও। হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহির নামর বরকতে তুমার বন্দারে অলি বানাইয়া দেও। কিয়ামতর দিন তুমার আরশর ছায়ার তলে জাগা দেও। 5, 6 নম্বর বস্তা অইগেছে, 7 নম্বর 1 বস্তা। ডরাইও না, ফকির অইতায় নায়, উপাসে মরতায় নায়। 7 নম্বর 1 বস্তা, জলদি কও ভাই। অউ উঠছে এক হাত, দেখউক্কা, অউ বুরহানপুরর ভাই শামীম আহমদ, 7 নম্বর 1 বস্তা, আলহামদুলিল্লাহ। নারায়ে তাকবীর। আল্লাহু আকবার। 8 নম্বর 1 বস্তা কউক্কা। দেখি, দেখি। আল্লাহ, তুমি বেশ, অউ আগে। অউ দেখউক্কা, দেখা। তাজউদ্দিন সাব বুরহানপুর। তাজউদ্দিন সাব। জি। আপনারও পাওয়ার কম নাই, হনো ধরি যায়। বুরহানপুরর জনাব তাজউদ্দিন সাব, 8 নম্বর 1 বস্তা, আলহামদুলিল্লাহ। নারায়ে তাকবীর। আয় আল্লাহ, কবুল করো, মঞ্জুর করো, তাইন এবং তান খানদানর জন্য বেহেশতর আটো দরজা খুলিয়া দেও, আমিন কউক্কা। 9 নম্বর 1 বস্তা। অত বাদে বাদে কও যদি তে জৈন্তাপুরি নু মাইল্লিবায়। কাইল আবার আমার হিনো গুরুম চাই। 9 নম্বর আওয়াজটা দেউক্কা, 1 বস্তা চাউল। কিলোগ্রামর জনাব তানভীর হুসাইন সাব, হুসেন কইন না। আমার নবীর নাতি দুইজনর নাম কও। হাসান হুসাইন। হাসান না হাসান আর হুসেন? তে মুসলমানর নাম হুসেন অইবো কিলা, হুসাইন অইতো। তানভীর হুসাইন ভাই, 9 নম্বর নি? 9 নম্বর 1 বস্তা, আলহামদুলিল্লাহ। নারায়ে তাকবীর। 10 ফুরাইলাও। একজনে 10 ফুরাইলাও। এক মহফিলো রসুলে একলগে 10 সাহাবীরে বেহেশতর সার্টিফিকেট দিছে। নাম ছাড়া এক ভাই, 10 নম্বর এক বস্তা, আলহামদুলিল্লাহ। নারায়ে তাকবীর। আল্লাহু আকবার। আল্লাহ কবুল ফরমা। হউ দেখউক্কা, 11-য় লড়ের। দুইটা। অত সময় তুমার হউর বাড়ি আছলায় নি? কিতা নাম কও? জনাব মাওলানা মোশতাক আহমদ সাব। মোশতাক অর্থ অইলো রসুলর আশিক, মোশতাকে আহমদ। আল্লাহ, তুমার হবিবর সাচ্চা আশিক বানাই দেও। আমিন। আল্লাহ, তান খানদানো বড় বড় অলি অকল পয়দা করি দেও। আমিন। আসমানি জমিনি আজাব গজব থাকি হেফাজত করো। আমিন। 12 বস্তা অইগেছে বা। নাম ছাড়া ইতা আরক শিয়ান অকল, নাম কইন না। চিনছইন তো? নাম ছাড়া আরেক ভাই, 13 নম্বর এক বস্তা, মাশাআল্লাহ, আকবার। নারায়ে তাকবীর। আল্লাহু আকবার। আল্লাহ কবুল করো, মঞ্জুর করো। 14 নম্বরো তুমার কুন বন্দারে তুমি কবুল করছো, আতখান দেখাই দেও আল্লাহ। আমরা কিয়ামতর দিন সাক্ষী দিমু তুমার মকবুল বন্দার আত। 14 নম্বর এখান আত, এক বস্তা। ইতায় খাইবা, রাইতে দিনে আল্লাহ আল্লাহ করবা, আর আপনে কবরো হুতি হুতি এর সওয়াব লাভ করবা। উত্তর কিলোগ্রামে মুহিবুর রহমান সাহেব এক বস্তা। উত্তর কিলোগ্রাম জনাব মুহিবুর রহমান সাহেব, 14 নম্বর এক বস্তা। আলহামদুলিল্লাহ, কইন না আলহামদুলিল্লাহ। খালি লাইট চিপি চিপি উঠিয়া যাইরা, দেওয়ারও বাগ নাই। নারায়ে তাকবীর। আল্লাহু আকবার। আল্লাহ কবুল করো, মঞ্জুর করো। 15 নম্বর সংখ্যা বেজুড়, তুমি আল্লাহ বেজুড়, তুমার হবিবে ফরমাইছইন তুমি বেজুড় পছন্দ করো। আল্লাহ, তুমি অউ মহফিল থাকিয়া পছন্দ করিয়া 15 নম্বর একটা বস্তা বার করাইয়া দেও, কউক্কা আমিন। আমিন। কে আছো ভাই? 15 নম্বর এক বস্তার আওয়াজ দিতায়। অউ দেখউক্কা, দেখা যায়। আব্দুল মালিক সাহেব, বুরহানপুর। আব্দুল মালিক ভাই, বুরহানপুর, 14 নি? 15 নম্বর এক বস্তা, আলহামদুলিল্লাহ। নারায়ে তাকবীর। আল্লাহু আকবার। আচ্ছা, আপনারা মত দেউক্কা, বাকি পাঁচটা ফুরতো না রইতো? ফুরতো। না, ইনশাআল্লাহ কও। ইনশাআল্লাহ। আল্লাহ, ইনশাআল্লাহ কও। ইনশাআল্লাহ। ইয়া আল্লাহ, যে পাঁচজনে ই পাঁচটা ফুরাইবা, আল্লাহ, তুমি নমাজ দিছো পাঁচ ওয়াক্ত, ইসলামর মূল দিছো পাঁচটা, মানষরে ইন্দ্রিয় দিছো পাঁচটা, তুমার বন্দা অকলরে কাইল কিয়ামতর দিন ইসলামর পাঁচো রুকনর উপরে দুনিয়াত আমল করাইয়া কিয়ামতর দিন হাশর করিও। আমিন। পয়লা 1 নম্বর, গুরিয়া 1 নম্বর, এক বস্তা, পাঁচর এক। আল্লাহ, আল্লাহ। দেখো, দুনিয়ায় ধুকা দের নি, না আল্লাহ মুখা অইয়া। শয়তানে খালি হিসাব দিবো, এরে, কমপক্ষে এখানে গরিবি সুরতে দেছ তেও 2800। মাতো না কেনে? আর নাই তো 3000, 3200 দিতে। গরিবি দেছ তেও 2800, দুই আল্লাহর মুখ লড়াইস না। অউ এরলাগি আল্লায় কইলা, "ওয়ালা ইয়াগুররান্নাকুম বিল্লাহিল গারুর।" ই গারুরর এক তফসির অইলো শয়তান। এ শয়তানে জানি তুমার তানরে ধুকা দেয় না। রহমানর বন্ধু অওয়ার নিয়তে পাঁচ বস্তার পয়লা এক বস্তা কে দিবায়? এই দেখো, রহমানর বন্ধু বার অইছে। নামটা কইলা কা? আকরাম আলী। জি। আকরাম আলী সাহেব, কোন গাঁও? বুরহানপুর। বুরহানপুর। আকরাম আলী সাহেব, বুরহানপুর, 1 নম্বর, পাঁচর এক। তকবীর দেও বড় করি, হাও চাইর আল্লায় বার করাইতা। নারায়ে তকবীর। আল্লাহু আকবার। দ্বীনে ইসলাম। জিন্দাবাদ। দ্বীনে ইসলাম। জিন্দাবাদ। আল্লাহ কবুল করো, মঞ্জুর করো। তুমার বন্দারে হাশরর ময়দানো বেহেশতি অকলর 1 নম্বর কাতারো দাঁড় করাই দিও। আমিন কউক্কা। আমিন। 2 নম্বর কে আছো? মাশাআল্লাহ। ভাই শাকির আহমদ, 2 নম্বর এক বস্তা। নারায়ে তাকবীর। আল্লাহু আকবার। আল্লাহ কবুল করো, মঞ্জুর করো। আল্লাহ তুমার জাকিরিন, শাকিরিন বন্দা অকলর লগে হাশর করো। আমিন কও না। আমিন। 3 নম্বর এক বস্তা। আল্লাহ, তুমার হবিবর 3 নম্বর খলিফা হযরত উসমান রাদিয়াল্লাহু আনহু। তুমার হবিবে ফরমাইছইন, উসমান রাদিয়াল্লাহু আনহু জন্নতো রসুলর খাদিম অইবা। আল্লাহ, রসুলর খাদিমর লগে আমরার 3 নম্বর বস্তাওয়ালারেও খাদিম বানাইয়া জন্নতো পৌঁছাই দি। কও আমিন, কও আমিন, কও। কুন আমিন কামো লাগবো কইতায় পারবায় নি, গুট্টা মারি দিবায়। 3 নম্বর এক বস্তা কউক্কা। মসজিদো বেটাইন্তে কদুলিলাম ডাকলেও এক, দুই, তিন। তিন কইয়া মারইন। আল্লাহ, আমরারেও মারাইয়া দেও তিন। হকলে আমিন কউক্কা। আমিন। কোরআন শরীফো আছে, ওয়াত-তিন, ওয়াত-তিন। অর্থ তার যেছা তা হোক, সংখ্যা তো কত? তিন। আল্লাহ। হযরত উসমান গনি রাদিয়াল্লাহু তাআলা আনহুর মতো তুমার নবীর সাচ্চা একজন আশিক বার করি দেও, 3 নম্বর এক বস্তা। মাশাআল্লাহ। জনাব মাওলানা ফয়সাল আহমদ সাব বুরহানপুর, বুরহানপুরে লাই গুট্টা নিলাগি। আগে নু কিতা 22 ঘর, 24 ঘর, 23 ঘর অতা কইতাম। ইতা এবলা ঘরাইন গেছে গি নি? কামরুল ইসলাম সাব, মাঝগাম, নোয়াগাম। কামরুল ইসলাম সাব, নোয়াগাম, 4 নম্বর এক বস্তা, আর মাত্র এক বস্তা আমার রইছে। নারায়ে তাকবীর। আল্লাহু আকবার। আল্লাহ। আব্দুল খালিক সাব বুরহানপুর, 5 নম্বর এক, আমার 20 পুরা। আলহামদুলিল্লাহ কও চাই। আরো বড় করি কও। কে? কিতা মাহমুদ? সুহান মাহমুদ। 21 নম্বর এক বস্তা, মাশাআল্লাহ। নারায়ে তাকবীর। আল্লাহু আকবার। তে রে বো, মনো কয় 30 অ যাইতো। কামাল আহমদ বুরহানপুর। মাশাআল্লাহ, কামাল কর দিয়া। ভাই কামাল আহমদ বুরহানপুর, 22 নম্বর এক বস্তা। আল্লাহ কবুল করো, বড় করি আমিন কও। আয় আল্লাহ, তুমি কোরআন শরীফ 23 বছরে নাজিল করছো, 23 নম্বরে একজন বার করি দেও, আর কোরআনর বরকত দিয়া তুমার বন্দার দুনিয়া আখেরাতরে উজালা করি দেও। আছো কুনু ভাই 23 নম্বর এক বস্তা কইতায়? বড় আশা করিয়ার রে বা, 30 অ যাইতাম গি রে বা আল্লাহ। 23 নম্বর এক বস্তা, কোরআন শরীফ আল্লায় 23 বছরে নাজিল করছে। আব্দুল জলিল ভাই বুরহানপুর। জনাব আব্দুল জলিল সাব বুরহানপুর, 23 নম্বর এক বস্তা। আপনারা মনো কয় বেজার অইরা। ইতা সারা চাউল মাদ্রাসাত দিলাইলা রে। না অলা নি? তে দেখি চাই তকবীরও বুঝমু। নারায়ে তকবীর। নারায়ে তকবীর। মাশাআল্লাহ। আল্লাহ কবুল করো, মঞ্জুর করো। 24 অ কে? 24 অ। কোনাগামর এক ভাইয়ে এক বস্তা দিবা। কোনাগামর এক ভাই, নাম লেখা আছে ই ভাইর। 24 নম্বর এক বস্তা, আলহামদুলিল্লাহ। নারায়ে তাকবীর। আল্লাহু আকবার। আল্লাহ কবুল করো, মঞ্জুর করো। 1 লাখ বা 2 লাখ 24 হাজার পয়গাম্বর আলাইহিমুস সালামর লক্কানো হাশর করো, আমিন কউক্কা। আমিন। নাম ছাড়া আরেক ভাই 25 নম্বর এক বস্তা, আলহামদুলিল্লাহ কও। আলহামদুলিল্লাহ। নাম কইতাম নায়, তে গাউও কইতাম নায়। আর কটা রইছে? ফুরাইতায় নি? আল্লাহ, যে পাঁচজনে ই পাঁচটা ফুরাইবা, 30 অইযিবো। তুমি কোরআন শরীফর 30 পারার বরকত দিয়া এরার দুনিয়া আখেরাতরে উজালা করি দিও। বড় করি আমিন কউক্কা। আর অউ পাঁচর পয়লা একো আতখান তুলউক্কা। তুমি তো আল্লাহ আমারে আগুয়াইয়া দিলায়, আর আমি আশা অখন ভাঙ্গিয়া যাইতাম গি নি, মানষে কইন আশা ভঙ্গ, দেখিও মহাপাপ কিন্তু আপনারার অইবো, আমার নায়। আমি আশা করছি পাঁচটা অইতো, আল্লাহ তুমি পুরা করাই দেও, আমিন কউক্কা। 1 নম্বর খান। আল্লাহ, আল্লাহ। আব্দুল আহাদ কুনুমিয়া সাফাচক। মাশাআল্লাহ ভাই আব্দুল আহাদ কুনুমিয়া সাফাচক 1 নম্বর। নারায়ে তাকবীর। আল্লাহু আকবার। ইয়া আল্লাহ, তুমার বন্দারে তুমার নবীর শফাআত নসিব করিও। আমিন। বড় করি আমিন কউক্কা। আমিন। 2 নম্বর এক বস্তা। সুলতান আহমদ, কিলোগ্রাম 60 ঘর। কিলোগ্রাম 60 ঘর, অউ গিয়া ঘরো পড়লাম। অত বলতে খালি বাদে শিখাইছি। কিলোগ্রাম 60 ঘর সুলতান আহমদ, 2 নম্বর এক বস্তা। নারায়ে তাকবীর। আল্লাহ কবুল করো, মঞ্জুর করো। 3 নম্বর বস্তাওয়ালারে আল্লাহ তুমি হাজির করো। আপনারার ইতাত বেমার পড়লে মানষে তৈয়ম্মুম করইন নি? মাতইন না কেনে? তৈয়ম্মুমর ফরজ ইতাত কয়টা? ও, আমরা জৈন্তা লাখান। আলবাব হোসেন সাব দুই বস্তা। ও দেখছো নি? আলবাব হোসেন সাব দুই বস্তা, তৈয়ম্মুম থাকি তাইন অজুত লইয়া গেছইন, চাইর বস্তা অইগেছে। বুরহানপুর। নারায়ে তকবীর। আয় আল্লাহ, খেতে ফুতে বাতে দৌলতে আল্লাহ বরকত দান করো। জিন্দা মুর্দা তামামরে মাফ করি দেও, খানদানরে উজালা করো। হউ দেখো 5 নম্বর আঙ্গুলে লড়ের। আব্দুল্লাহ, বুরহানপুর, আব্দুল্লাহ মিয়া। হউ চিত্রা চাটালা। হ্যাঁ? নেয়াজউদ্দিন। হেন কিতাউদ্দিন? আব্দুল বাতিন সাব 5 নম্বর, আর ওইন নিয়াজউদ্দিন 6 নম্বর। নারায়ে তকবীর। 51 বস্তা অইগেছে, বাস, এটা ভাত খাইবার সুযোগ দেও। ভাত রেডি, আমি খাইতাম। কউক্কা, খাইতাম নি ভাত? তে থুড়া পয়সা দিলাও, থুড়া পয়সা দিলাও। আর এক দাওয়াতও আমি দিয়ার, আমি খালি খাইয়া যাইয়ার না, খাওয়ার দাওয়াত দিয়ার। আগামী কাইল আপনারার বড়দেশ আনসারুল উলুম মাদ্রাসার জলসা। কুন দিন? তশরিফ নিবা তো হকলে ইনশাআল্লাহ। আল্লাহ হকলরে যাওয়ার তৌফিক দেও, আমিন কও। আপনারা কুন্তা দেইন না জান, দেখবা তা জৈন্তাপুরি কুন্তে কিলা টেকা দেয়। বিলগ্রাম খাইলগর টিপু আহমদ, তাইন এক বস্তা, তান পুয়া এক বস্তা। কিলোগ্রাম 60 গরর টিপু আহমদ এক বস্তা, তান পুয়া এক বস্তা, 33 অইগেছে। মাতইন না কেনে? 33 নায়? আলহামদুলিল্লাহ। তালবা অকল যাওছাইন বা, আর আপনারা বিসমিল্লাহ করি আল্লাহরে সাক্ষী রাখিয়া আল্লাহর জিকির মনে করি একবার তা পকেটো আত দেউক্কা। মাওলানা আখতার হোসেন মহিদপুর 1000 টাকার ওয়াদা। মাওলানা আখতার হোসেন সাব মহিদপুর, কতর? 1000 টাকার ওয়াদা। 1000 টাকার ওয়াদা। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও।